여기 개 학대범이 나타났습니다. 가만히 우리에 있던 강아지를 향해 갑자기 긴 꼬챙이를 들고 폭행하기 시작했습니다. 강아지는 깜짝 놀라 짖기 시작했습니다. 놀란 강아지 주인은 서둘러 달려와 그 남자의 긴 꼬챙이를 뺐으며 하지 말라고 강하게 항의했습니다. 하지만 그 남자는 다시 다른 막대기로 공격했습니다. 또 거칠게 걷어찼습니다. 강아지는 발을 단단히 물었습니다. 발버둥쳤지만 강아지는 절대 놓지 않았습니다. 진짜 빌런 앞에서는 절대 조용히 당하지 않았습니다.